สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 510 เราจะมาสุ่มแล้วก็ปิดตำนานกัน ไป อัศวินจักรพรรดิ UR ทุกอย่างน่าจะมีพร้อมหมดแล้ว 10 ใบแรก ตูม จู โอ้ สองม่วงเลยรอบแรก ลูกแก้วมาจบเลยนะ 10 ใบที่สอง ลูกแก้วมาคือจบ ทุกอย่างจบ ปิดจ็อบ ฟึบฟึบ ตอนนี้ตามหาแค่ลูกแก้ว ไป 10 ใบ ลูกแก้ว ลูกแก้ว โชว์เข้าไป มาบ่ 30 ผ่านไป 40 โชว์ ปีศาจจำนวนมากโผล่มา ทรานส์ฟอร์มซิลเวอร์ นะ ลูกแก้ว โชว์เข้าไป แมปกิฟ ไปต่อ ลูกแก้ว ลูกแก้ว ฟึบฟึบ โชว์เข้าไป รอบที่ 60 ไป โชว์ 60 60 ลูกแก้ว 80 80 ไปว่านี่ 70 ไป 70 ปุ๊บ 70 ลูกแก้ววะ โอ้ย หิน 120 ไป จบจบ จบ ลูกแก้วนะ ลูกแก้วมาแล้วก็จบแล้ว เจ็ดลูกเว้ย หินพัฒนาค่ะ แปดแล้วตอนนี้ นะ มาเถอะ เดี๋ยวจบจบ ตัวใดก็การันตีเบิดเว้ย ฟึบ จิ๊บ 100 ใบไปแล้ว 110 โชว์ 120 120 120 ซื้อเข้าไป ฟึบ 103 30 40 เอ้ย 140 ยังคือเก่า เหมือนเดิม มาพร้อมลูก โอ้ย 10 หน่วยละ ว่ามันสิได้พาร์ทสองละป่านนี้ เฮ็ดพาร์ทสามได้แล้ว หินพัฒนาข้อย ไป จบๆ ไปที่ 180 180 ก็สิอยู่ เหลืออยู่ 60 ใบ บ่อันนั้น บ่นี่แหละ บ่ลุ้นหยังแหละ สิมีหินดอง หินดองก็ซ่าง บ่เกี่ยว ปึ๊บ ซัพพอร์ตสมาคมก็ได้เติมไป แต่หากะสิเซาเล่นละ ใช่ปะ เนาะ ตอบแทนจำกัดเวลา 180 ล่ะ โอ้ เกิดแม่นสุ่มต่อตัวนี้ 180 ที่ว่าบ่มีหยังเลย สภาพ เฮาก็ไปล็อกอินเนาะ ไป ปลุกตื่นกันเฮา ปลุกตื่น ทรานส์ฟอร์มซิลเวอร์ เซล่า อัศวินจักรกล ล่างอยู่ 12 อัน เห็นว่าพลาดแปดได้แล้วนี่ โอ้ย 180 สภาพ ไป โชว์เข้าไป ฟึบ ฟึบ โชว์ แถว ไป เหลือจักใบเนี่ย เหลืออยู่ 64 ใบ ใส่ละ อัศวินจักรกลข่อย สิมารีตัวใดล่ะ เหมือนตัวนี้ แต่ทีม สิมาแทนโคลิบาล เป็นประมาณนี้ เดี๋ยวจัดหาของให้เนี่ย อันนี้ค่อยก่อน ต้องเป็นเซตดวงเนาะ มันต้องเอาให้ดวง ดวงก็ได้คือกัน อันนี้ก็ได้ พี่ดำ เซตจักรกล เรื่องของพี่ดำเลยนะให้ อ๋อ เตรียมไว้อยู่ ลืมไป เตรียมไว้ให้อยู่ HP เปอร์เซ็นต์ของจักรกลบ่มีเว้ย ได้โจมตี จะมีแค่ส่ำนี้ล่ะ HP ไปก่อน ใส่ HP นี่ก็ นั่นเนาะ ยังไม่ได้ฮอดไอ้ เตรียมสตริงอยู่ เตรียมบ่ล่ะสตริงนี่ บ่ฮอด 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 บ่ นี่แล้วแค่นั้น แล้วเข้าไปรีใหม่ ตอนนี้ เกลือเน้นๆ ขี่มา หนึ่ง สอง หนึ่ง สอง โอเค แล้วก็มาใส่ลงนี่ ใส่ไปโลดละ 500 เองดอก โชว์เข้าไป เราก็สิเอามาใส่ทีมรอง ประมาณนี้ โอเค โอ้ย ซูมอันใดก็เกลือคือเก่าไป อันใดก็ได้ ไอดีใดก็ไอดีนั่น จนเมื่อยละ ได้จักอันละบัดนี้ เดี๋ยวเบิ่งก่อน แปด ได้อีกสองตัว โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับการสุ่มอัศวินจักรกลที่เกลือที่สุด หินดองหยังก็หกก็บ่มี โอเคครับ ไปแล้วครับ